자, 근접 교전 강의입니다. 일단은 사이가 들고 와야 되는데 베리를 들고 와서 그걸 사이가라고 가정하고 설명드릴게요. 저는 SMG만 쓰기 때문에 사이가 강의는 못해드리고 제가 잘 쓰는 우지를 중심으로 설명해드리겠습니다. 먼저 감도. 감도는 이제 본인 감도가 안 맞춰진 사람 있잖아요. 최적의 감도가 본인한테 딱 맞는. 그래서 본인 자기한테 저감도다. 그러면은 이제 이 견착 에임이 적은 이렇게 뛰는데 내 에임은 이렇게 늦게 따라가요. 그러면 에임이 저감도인 걸 알아서 건드려요, 감도를. 좀 느리네. 근데 고감도인 사람은 그걸 잘 모를 때가 있어요. 왜냐면 캐릭터가 이렇게 뛰는데 내 에임은 나도 이렇게 당겨야겠다 하고 생각은 하고 막상 당겼는데 당기다 보니까 이렇게 안 가고 여기까지 와버린 거야. 그러면 깜짝 놀라죠. 너무 많이 와버렸네 해서 다시 이렇게 돌아가요. 이러면서 막 에임이 저기 옆으로 뛰는데 나도 이렇게 에임을 옆으로 갔다 생각하고 쏘는데 막 이러면서 잘 안 맞아. 너무 잘 안 맞는다 싶으면 고감도인 거거든요. 그래서 자이로 위에 있는 스코프 모드 감도, 그거 견착 TPP 스코프 모드 없으면 그거를 건드리면 돼요. 그래서 감도 설명은 이렇게 하면 되고, 감도 설명 원래 저감도는 체감상 에임이 좀 덜 따라가네 싶어서 많이 건드리는데, 고감도인 사람은 왜 이렇게 잘 안 맞지? 나 왜 이렇게 잘 못 쓰지? 약간 이런 생각을 많이 하는 사람들이 있어서 설명드렸고요. 그리고 이제 진짜 기본적인 무빙이나 뭔가를 알려드려야 되는데, 일단 기본적인 무빙, 제가 쓰는 가장 기본적인 무빙은 점프샷. 이제 바로 앞에 저기 있고 내가 여기 있다 싶으면 나는 점프를 이렇게 하면은 상대방 입장에서는 이렇게 잡아야 되니까 잡기가 힘들죠. 우지는 이 견착 에임이 점프를 했을 때 많이 안 벌어져요. 보세요. AR은 개 많이 벌어지죠. 봐요. 이렇게 벌어지는 거 보여요? 우지가 점프샷에 특화돼 있어요. 그래서 컴퓨터 배그에서도 다른 사람들 우지 무조건 플라잉샷 때리거든요. 점프샷 많이 안 벌어지는 거 보여요? 이거 점프해서 쏘면은 다 박혀요, 이렇게. 그리고 이게 점프를 했을 때 장점이 뭐냐면 이렇게 들어가면은 상대방 입장에서 보세요. 상대방 입장에서는 내가 이렇게 점프를 해서 들어가면 이렇게 보여요. 그러면 제 오른손이 지금 얼굴을 다 가리고 있죠. 오른손이랑 왼손이. 그럼 상대방 입장에서는 헤드샷을 진짜 거의 못 때려. 진짜 뽀록으로 때리는 거 아니면 거의 못 때려. 오른팔이랑 오른손이 헤드샷 맞는 걸 맞아줘요. 그리고 저는 점프를 해서 위에서 때리니까 캐릭터를 옆이 아니라 이게 위에서 내려다보는 거죠. 그러면 헤드를 다 꼽을 수 있어요. 이거를 점프샷 할 때 잘 못하는 사람들 그냥 몸통을 조준하는데, 점프샷을 하는 그 타이밍에 머릿속에 헤드라는 단어만 떠올려서 헤드 쏜다 이렇게 이런 생각으로 헤드만 까면은, 헤드를 까주면 상대방이 그냥 녹아내리거든요. 이게 점프샷 할 때도 그냥 아무 생각 없이 점프샷 하는 게 아니라 무조건 헤드만 한 6, 7발을 다 박는다는 생각으로 쏘면은 근접 싸움 질 수가 없어요. 똑같은 우지면은. 그리고 이 점프샷을 보통 하기 때문에 이런 식으로 상대방이 SMG면 더 좋겠죠. 뭐 샷건이어도 상관없는데 가장 중요한 게 페이크 무빙. 이게 단순하게 이렇게 하지 말고 상대방이 나왔네라고 인식할 수 있는 시간을 줘야겠죠. 반응 속도가 0.01초인 사람은 이렇게 해도 쏘겠지만 이렇게 한다고는 아무도 안 쏘고 쟤 페이크 무빙 치네? 이 생각을 하고 조금 많이 나와줬다 들어가도 돼요. 이렇게 들어갔다 이렇게 나와줘요. 그러면은 상대방 입장에서 총알이 빠질 거란 말이에요. 제가 상대방의 건너편에 있다고 생각하면은 이렇게 뛰다가 빠져주고 이렇게 뛰다가 빠져주면은 한 두세 번째쯤에는 갈겨요, 이거를. 저 튀어나오네 하고 이렇게 갈겨요. 장전하는 타이밍이 있겠죠. 장전하는 타이밍에 푸시를 들어가는 거야. 그러면 제가 조금이라도 더 유리하겠죠. 만약에 내가 푸시를 해야 되는 상황이면 이런 식으로, 아니 빨리 밀어야 되는 상황이면 이렇게 하다가 총알 빠지면 그때 들어가요. 그때 들어가는데 이게 또 엄폐 없는데 상대방은 엄폐가 있고 나는 엄폐가 없다. 그러면은 어떻게 푸시를 해야 되냐? 그냥 좌우 무빙 치지 마세요. 그냥 좌우 무빙 치면은 솔직히 이렇게 현란해 보여도, 물론 이렇게 좌우 무빙을 치면은 M4나 이런 걸로 때릴 때는 이게 좀 힘들어요. 이게 따라가기가. 이런 식으로 따라가기가 힘든데, 우지면은 좌우 무빙 그냥 이렇게 들어가면은
저 같으면 그냥 다 맞추거든요. 이렇게 해가지고. 이렇게 하지 말고 그나마 덜 맞는 방법. 상대방이 여기서 뛰어온다고 생각해보세요. 그러면 언제부터 쏠까요? 특히 샷건이면 더 그렇겠죠. 사이가면 한 이쯤 왔을 때 쏘지 않을까요? Marked a location. 들어오자마자 쏘기 시작한 게 아니라 한 이쯤 왔을 때, Marked a location. 특히 샷건 이쯤 왔을 때 쏠 거니까 이쯤에 튀어나오겠다 하면 내가 상대방 시점에서 봤을 때는 아 내가 여기를 지날 때쯤이면 상대방이 갑자기 몸을 내밀어서 쏘기 시작하겠구나 이런 걸 생각을 해줘야 돼요. 그러니까 센스가 뛰어나야 된다는 거죠. 그래서 그냥 이렇게 들어가서 쏘다가 죽지 말고 제 생각에는 이쯤에서 저기 튀어나오겠다 싶으면 그냥 이렇게 뛰어요. 몸을 이렇게 내보이는 방향으로, 상대방 몸이 보이는 방향 쪽으로 뛰다가 몸을 가리는 방향 반대로 뛰는 거죠. 이제 튀어나오는 딱 그 타이밍 맞춰서 뛰다가 상대방이 뛰어나와서 다사 하면은 바로 그 타이밍에 바로 반대 방향 꺾어요. 반대 방향 꺾으면서 그때는 이제 뭐 그냥 쏘던지 아니면 앉아서 쏘던지 아니면 뭐 줌키면서 쏘던지 그거는 본인 알아서 하는 거고. 그래서 상대방이 한 이쯤 와서 Marked a location. 어디 쏴야겠다 싶어서 쐈는데 갑자기 이렇게 잘 뛰어오다가 갑자기 반대 방향 확 꺾어서 쏴버리면 제가 이길 가능성이 높죠. 이렇게 쏴버리고 점프샷으로 헤드 꼽아도 되고. 결국은 이렇게 기본적인 좌우 무빙이나 뛰다 좌우 무빙에 앉아서 무빙 이런 게 있지만 결국은 센스 플레이. 상대방이 어떤 플레이를 할지 약간 상상을 하고 내가 상대방이라면 이쯤에 나와서 이렇게 쏘겠는데 싶은 그거를 잘 캐치하고 싸우는 게 포인트입니다. 뭐 술산 있으면 이렇게 페이크를 줘도 상관없겠고요. 이런 식으로 결국은 플라잉 샷, 뛰다가 앉기 이런 것도 있고 가장 중요한 게 상대방의 마음을 읽는 거라고 생각되네요. 여기서 마치겠습니다.